ఎండు ద్రాక్షను రాత్రంతా నానబెట్టి ఉదయాన్నే తింటే కలిగే 10 లాభాలు. ద్రాక్ష పండ్లను ఎండబెట్టి తయారు చేసి ఎండు ద్రాక్ష అంటే చాలామందికి ఇష్టమే. వీటిని కిస్మిస్ పండ్లని కూడా పిలుస్తారు. వీటిని ఎక్కువగా స్వీట్లు, తీపి వంటకాల తయారీలో అందరూ ఉపయోగిస్తారు. అయితే ఈ ఎండు ద్రాక్షలను కొన్నింటిని తీసుకుని రాత్రిపూట నీటిలో నానబెట్టి వాటిని ఉదయాన్నే తింటే దాంతో మనకు ఎన్నో లాభాలు కలుగుతాయట. ప్రధానంగా పలు రకాల అనారోగ్యాలను దూరం చేసుకోవచ్చట. అవేంటో ఇప్పుడు తెలుసుకుందాం. ఎండు ద్రాక్షలో ఐరన్ ఎక్కువగా ఉంటుంది. ఇది రక్తహీనతను నివారిస్తుంది. నిత్యం కొన్ని ఎండు ద్రాక్షలను తింటుంటే దాంతో రక్తం బాగా తయారవుతుంది. విటమిన్ బి, పొటాషియం వంటి పోషకాలు కిస్మిస్ పండ్లలో ఉన్నాయి. ఇవి గుండె సంబంధ వ్యాధులకు అడ్డుగోడగా నిలుస్తాయి. ఉదయాన్నే ఎండు ద్రాక్షలను తినడం వల్ల రోజంతా ఉత్తేజంగా ఉంటుంది. రోజంతటికి కావాల్సిన శక్తి లభిస్తుంది. ఉద్యోగులకు, పిల్లలకు కిస్మిస్ పండ్లు ఎంతగానో మేలు చేస్తాయి. రక్తంలో ఉన్న చెడు కొలెస్ట్రాల్ను తగ్గిస్తుంది. అధిక బరువు ఉన్నవారు నిత్యం కొన్ని కిస్మిస్ పండ్లను తింటే అధిక బరువు సులభంగా తగ్గించుకోవచ్చు. మధుమేహం ఉన్నవారు ఎండు ద్రాక్షలను తింటూ ఉంటే రక్తంలోని చక్కెర స్థాయిలు అదుపులోకి వస్తాయి. ఉదయాన్నే ఎండు ద్రాక్షలతో పాటు కొన్ని వెల్లుల్లి రేకల్ని పచ్చిగా అలాగే తింటే బీపీ అదుపులోకి వస్తుంది. ఎండు ద్రాక్షలో యాంటీ ఆక్సిడెంట్లు పుష్కలంగానే ఉంటాయి. ఇవి శరీరం రోగనిరోధక వ్యవస్థను పటిష్టం చేస్తాయి. ఫ్రీ రాడికల్స్ నుంచి శరీరానికి రక్షణగా నిలుస్తాయి. జీర్ణ సంబంధ సమస్యలు పరిష్కారం అవుతాయి. మలబద్ధకం తొలగిపోతుంది. గ్యాస్, అసిడిటీ వంటివి తగ్గుతాయి. ఎండు ద్రాక్షల యాంటీ బ్యాక్టీరియల్ గుణాలు కూడా ఉంటాయి. ఇవి శరీరాన్ని ఇన్ఫెక్షన్ల నుంచి రక్షిస్తాయి. వైరల్ జ్వరాలు, ఇన్ఫెక్షన్లతో బాధపడేవారు కిస్మిస్ పండ్లను తింటూ ఉంటే త్వరగా కోలుకుంటారు. అంతు చిక్కని రహస్యాలు, మరెన్నో మనకి తెలియని పురాతన కట్టడాలు, వాటి వెనక దాగిన నిజాలు, పూర్వీకుల ఆచారాలు, మరెన్నో మూఢ విశ్వాసాలు, ఇలా కాలగర్భంలో కలిసిపోతున్న రహస్యాల కొరకు సబ్స్క్రైబ్ చేయండి రహస్యవాణి ఛానల్.